치유가 먹어볼거야? 국수? 쌀국수? 끊어졌다 우리 치유 쌀국수 잘 먹네? 우리 치유 쌀국수 잘 먹는다 잘 먹네 우리 치유 엄마가 오늘은 새로운거 해줬어요 맛있어 아직 입에 있어 소고기 그럼 소고기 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 맛있다 소고기 소고기 맛있다 짜국수 소고기 잘 먹어 맛 맛 맛 쌀국수 여기 쌀국수! 맛있는 쌀국수! 자, 호박이랑 양파랑 고기랑 쌀국수! 호러럭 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 들어가라! 호러럭! 호러럭! 잘 먹어, 귀여워! 오구, 치유가 먹어보게? 치유가 먹어봐! 치유가 해봐도 돼! 엄마, 엄마 포크 따로 가지고 올까? 그거 치유가 하고! 치유야, 포크를 먹으란 뜻이 아니잖아! 엄마 포크 따로 가지고 왔어요! 치유! 호러럭 호러럭 호러럭! 그거 치워야 먹지! 호러럭 호러럭 호러럭! 쌀국수가 더 맛있구나, 우리 치유! 소면보다 잘 먹네! 치유 숟가락으로 한번 먹어볼까? 포크도 갖고 싶어? 응, 숟가락! 버섯도 먹는 거야, 우리 치유! 그리고 버섯! 냠냠! 쫄깃쫄깃 버섯! 쫄깃쫄깃 버섯! 쫄깃쫄깃 버섯! 포로록 포로록 포로록! 포로록 포로록 포로록! 우리 치유 더 먹어도 되겠다! 엄마 안 먹을 줄 알고! 조금만 더 넣었는데! 맛있어! 포로록 포로록 포로록! 음, 맛있어! 오유 잘 먹네! 더 줄게 더 줄게 우리 치유! 엄마, 지유 더 줘야겠다! 용차! 아 지금 그거, 그거 찝고 싶은데 안 찝어줘? 아냐, 그거 왜 안 찝어지나, 지유야? 냠냠! 찝고 싶은데 안 돼? 지유야, 엄마가 두부도 했거든! 두부도 하나 먹어! 두부! 두부두부! 두부! 두부 어디 잘 먹었지? 두부! 두부 기억 안 나? 두부! 브로콜리도 하나 먹을까? 브로콜리? 이거 먹고 이거 먹자! 누구 다 먹었어? 그러면, 국수! 아직 입에 있네? 오물오물 잘해요! 야, 너 포크 좀 치워줘봐! 지유 포크 때문에 엄마가 집을 수가 없네! 잘 먹네! 우리 지유 쌀국수 좋아! 좋아! 너 소면도 고기 육수에 하면 더 잘 먹으려나? 이거 너 멸치 말고 고기 육수로 와서 잘 먹는 거야, 혹시? 엄마, 나 멸치 말고 고기 육수가 더 좋다고! 고기 육수로 해줘요! 그런가? 너 고기 육수 와서 잘 먹는 거니, 혹시? 우리... 두부? 응, 두부. 안 맛있다. 두부 맛있다. 안 맛있다. 두부 맛있다. 안 맛있다. 안 맛있다. 간 하나도 안 했는데. 다 먹었어? 두부 다 먹었어요, 엄마. 쌀국수 주세요. 버섯도 냠냠? 우리 지금 버섯도 잘 먹는다고요? 우리 지금 버섯도 잘 먹는다고요? 국수 더 줄까? 잠깐만. 지유가 먹고 싶은데... 지유가 하고 싶은데 안 돼? 음, 잘 먹어. 음, 잘 먹어. 음, 냉국수 잘 먹어. 음, 두부가, 두부 지유 손으로 먹어. 음, 오구 잘해, 오구 잘해. 오구 잘해, 오구 잘해. 이쁜이, 오구 잘해. 브로콜리네. 지유, 브로콜리도 손으로 먹을 거야? 아이, 귀여워. 아이, 예뻐. 브로콜리도 먹었어, 우리 지유가. 거기 얼굴에 브로콜리도 묻히고. 잘했네. 엄마, 국수 더... 우리 지유, 쌀국수 리필했어요. 아, 지유, 벚꽃 치워봐. 야호야, 야호야. 알을 크게 해야지. 어디에 있니? 호로록, 호로록. 호로록, 호로록, 호로록. 음, 맛있다. 다 먹는다, 우리 지유. 고기 씹고 있어, 고기. 고기, 고기, 고기. 고기. 이거 양파 다 먹지. 국수 순으로 먹을 거야? 오우, 국수 순으로 먹었다, 우리 지유. 웬일? 고기, 고기. 맛있어? 지유, 다 안 먹었다. 귀여워. 아, 또 그것도 손으로 먹을 거야? 아, 귀여워. 해봐, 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 지유야. 귀여워. 안 집어줘. ệt게도 손으로 먹기. 안 집어줘. 화이팅. 아, 귀여워. 입에 안 들어가. 왜 안 들어가지? 아, 귀여워. 냥 귀엽다 맛있떠요? 응! 맛있떠요 맛있떠요 다 먹었다 올구 잘해 올구 잘해 야 너 뽀꺼 좀 치워줘봐 다 먹어서 이제 없다 귀여워 다 먹었네 우리 지우 대단하다 과일 먹자 이제 과일 먹자